大家咧可能有個情況咧就係舊 hard disk 咧就擺滿晒 file 啦，就爆棚啦，咁要換新 hard disk， 但係咧又唔想重新裝個 Windows 喎。咁今日咧我咧就教大家咧用一個方法，就係用一個 program 叫 Ghost 啦，將舊 hard disk 嘅資料咧就抄去新 hard disk 資料，同埋咧可以保留翻原本嘅 Windows， 可以隻 hard disk 咧抄完之後即刻用得翻嘅。咁首先咧就用 Hiren's boot CD boot 機啦，boot完之後咧喺呢個 menu 呢度咧就揀第二個 Start Hiren's boot CD。好，咁跟住啦，等一等。好，咁跟住咧喺上面咧我哋揀呢個 Backup Tools 啦，第二個 Backup Tools， 然後咧都係揀第二個 Norton Ghost 11.5啦。好，跟住再揀第8個括住 Normal 嘅 Enter。好，然後畫面上其他彈出嚟嗰啲 menu 咧都可以唔撳掣嘅，因為呢隻 CD 都做到幾自動化嘅。咁我哋等等。好啦，直到呢個畫面啦，就問你係咪行 Ghost， 就撳 Yes 啦。好，咁 Ghost 嘅 program 就撈咗出嚟啦。咁喺呢度我哋撳咗 OK 先，然後咧喺 menu 呢度咧就揀 Local， 跟住 Disk to Disk， 個意思就係成隻 hard disk 咁抄啦，跟住拍 Enter。好，咁然後咧佢就問你由邊隻 hard disk 抄去邊隻喎？咁我依家呢度有兩隻嘅，第一隻咧就係30GB hard disk， 第二隻咧就係250GB hard disk。咁我揀咗第一隻就做原本嗰隻啦，跟住咧撳 OK 咁跟住佢問呢度啦，local destination 即係抄去邊隻 hard disk 度啦。咁我依家就揀第二隻就係250GB嘅，然後撳 OK。好，咁跟住啦因為我舊 hard disk 咧就係分咗4個 drive 咁呢度咧我睇到舊 hard disk 咧就係全部都係7GB幾一個 drive 嘅。咁依家因為大 hard disk 啦，新 hard disk 250GB，佢咧就自動咧按比例咁樣配大翻每個 drive 嘅。咁呢度每個都成60GB㗎。咁如果冇咩必要咧，就可以唔改啦。咁然後下面啦，就撳 OK。好，咁跟住咧，佢就問你係咪成隻碟咁得啦？咁同埋咧，因為呢個過程你會將新 hard disk 嘅資料洗晒，咁所以咧你肯定冇問題嘅時候咧，就撳 Yes。咁跟住等佢行完成個 program，咁用隻新 hard disk boot 機咁就 OK 㗎啦。